हेलो अंडी, वेलकम टू रामरत्न ब्लॉग्स। मुंदुगा अंदर की वरलक्ष्मी व्रतम शुभाकांक्षलु। नेनु वरलक्ष्मी व्रतम चेसुकुंटुन्नानंडी। इंको इला रेडी चेसुकोनी पूजकन्नी सिद्धं चेसुकुन्नानु। इंको कुबेर ముగ్గు लक्ष्मीदेवीनी తామరమాల వేసుకొని ఇక అమ్మవారిని అలంకరించుకొని లలిత అమ్మవారిని అందర్ని పెట్టుకొని ఇక అన్ని పెట్టుకొని నేను ఇలాగా ఇప్పుడు పూజ చేసుకుంటాను। ముందుగా వినాయక పూజ చేసుకొని తర్వాత వరలక్ష్మి వ్రతము కదా లక్ష్మి అష్టోత్తరాలు అన్ని చదువుకుంటానండి। నేను పూజ ప్రారంభించుకుంటున్నాను। ఫస్ట్ వినాయక పూజతో ప్రారంభించుకుంటాను। ఇదిగో వరలక్ష్మి వ్రత కార్యక్రమం స్టార్ట్ చేసుకుంటున్నాను। ఓం శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్న వదనం జాయేత్ సర్వ విఘ్నోపశాంతయే। గురు బ్రహ్మ గురు విష్ణు గురు దేవో మహేశ్వరః గురు సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః। ఓం కేశవాయ నమః ఓం నారాయణాయ నమః ఓం మాధవాయ నమః ఓం ईश्वराय नमः। मम उपात्त दुरितक्षय द्वारा श्री परमेश्वरम् उद्दिश्य आद्य ब्रह्मण द्वितीय पराद्धे श्वेतवरः कल्पे वैवस्वते मन्वंतरे कलियुगे प्रथम पादे जम्बूद्वीपे भारतवर्षे भारतखंडे अस्मिन् वर्तमान व्यावहारिक चांद्रमानेन राम संवत्सरे रामायणे राम ऋतु राम मासे राम पक्षे रामवासे रामयुक्ता इंदुवासरे शुभ नक्षत्रे शुभयोगे शुभकरणे एवंगुणे विशेषण विशिष्टायां श्रीमान् श्रीमतः नागेश्वर गोत्रोद्भवस्य रामरत्नं नाम देस्य सह कुटुंबानां क्षेम स्थैर्य विजय अभय आयुर आरोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं सत्संतान सौभाग्य सिद्ध्यर्थं श्री वरलक्ष्मी देवता मुद्दिश्य श्री वरलक्ष्मी देवता प्रीत्यर्थं कल्पोक्त विधानेन यावच्छक्ति ध्यानावाहनादि षोडशोपचार पूजामहं करिष्ये। ओम कलशस्य मुखे विष्णुकंठे रुद्र समाश्रितः मूले तत्र स्थिते ब्रह्म मध्ये मातृगणा स्मृताः कुक्षौत सागरा सर्वे सप्त द्वीपा वसुंधरा ऋग्वेदोद यजुर्वेदो सामवेदो अदर्वण अंगैश्च सहिता सर्वे कलशांब समाश्रिताः आयंत देव पूजार्थं श्री वरलक्ष्मी देवता पूजार्थं दुरितक्षयकारकाः गंगे च यमुने चैव गोदावरी नर्मदे कावेरी जलेस्मिन् सन्निधिं कुरु। वरलक्ष्मी पूजा प्रारंभम। ध्यानम पद्मासने पद्मकरे सर्वलोकैक पूजिते नारायण प्रिये देवी सुप्रीता भव सर्वदा क्षीरोदार्णव संभूते कमले कमलालये सुस्थिरा भव मे गेहे सुरासुर नमस्कृतः श्री वरलक्ष्मी देवतायै नमः। ध्यायामि सर्वमंगल मांगल्ये विष्णु वक्षस्थलालये आवाहयामि देवी त्वां सुप्रीता भव सर्वदा श्री वरलक्ष्मी देवतायै नमः। आवाहयामि सिंहासनं सूर्यायुतानि बस्पूर्ते स्फुरद्रत्न विभूषितं सिंहासनमिदं देवी स्थियतां सरपूजिते श्री वरलक्ष्मी देवतायै नमः। नवरत्न खचित सिंहासनं समर्पयामि अर्घ्यं शुद्धोदकं च पात्रस्थ गंध पुष्पादि मिश्रितं अर्घ्यं दास्यामि ते देवी गृहाणासुर पूजिते श्री वरलक्ष्मी देवतायै नमः। अर्घ्यं समर्पयामि सवासित जलम रम्यं सर्वतीर्थ समुद्भवं पाद्यं गृहाण देवत्वं सर्वदेव नमस्कृते श्री वरलक्ष्मी देवतायै नमः। पाद्यं समर्पयामि सुवर्ण कलशानीतं चंदनागर संयुतं गृहाणाचमनं देवी मया दत्तं शुभप्रदे श्री वरलक्ष्मी देवतायै नमः। शुद्धाचमनीयं समर्पयामि पयोदधिघृतो नमः। शुद्धाचमनीयं समर्पयामि पयोदधिघृतो पेतं सर्करा मधु संयुतं पंचामृत स्नानमिदं गृहाणा कमलालये श्री वरलक्ष्मी देवतायै नमः। पंचामृत स्नानं समर्पयामि गंगा जलम मया नीतम महादेव शिरस्थितम शुद्धोदक स्नानम इदम गृहाणा विधि सोदरी श्री वरलक्ष्मी देवतायै नमः। शुद्धोदक स्नानम समर्पयामि स्नानांतरम आचमनीयम समर्पयामि सुरार्चितांग्री युगुले दूकुल वसन प्रिये वस्त्र युग्मम
प्रदास्यामि गृहाणा हरिवल्लभे श्रीवरलक्ष्मीदेवतायै नमः वस्त्रयुग्मं समर्पयामि वस्त्रयुग्मं समर्पयामि केयूरकङ्कणे दिव्ये हारनूपुरमेखलाः विभूषा विभूषणान्यनि मूल्यानि गृहाणा ऋषिपूजिते श्रीवरलक्ष्मीदेवतायै नमः आभरणानि समर्पयामि आभरणानि समर्पयामि तप्तहेमकृतं सूत्रं मुक्तधाम विभूषितम् उपवीतमिदं देवी गृहाणत्वं शुभप्रदे वरलक्ष्मीदेवतायै नमः उपवीतं समर्पयामि कर्पूरागरकस्तूरी चन्दनादिभिर्नृतं गन्धं दास्यामिहं देवी प्रीत्यर्थं प्रतिगुह्यतां वरलक्ष्मीदेवतायै नमः गन्धान् धारयामि अक्षतान् धवलान् देवी साल्यान् स्तण्डुलान् शुभान् हरिद्रा कुङ्कुमोपेत गृह्यतां तामब्धिपुत्रिके वरलक्ष्मीदेवतायै नमः अक्षतान् समर्पयामि मल्लिकाजाजिसुकुमैश्च फङ्क्त्वैर्वकुलैस्तदा शतपत्रैश्चरैः पूजयामि हरिप्रिये वरलक्ष्मीदेवतायै नमः पुष्पैः पूजयामि ओम चंचलायै नमः पादव पूजयामि ओम चपलायै नमः जानुनी पूजयामि पीतांबरायै नमः ऊरु पूजयामि कमलवासिन्यै नमः कटिं पूजयामि पद्मालयायै नमः नाभिं पूजयामि कमलवासिन्यै नमः कटिं पूजयामि पद्मालयायै नमः नाभिं पूजयामि मदनमात्रे नमः स्तनौ पूजयामि कंबुकंठ्यै नमः कंठं पूजयामि सुमुखाय नमः मुखं पूजयामि सुनेत्रायै नमः नेत्रे पूजयामि रमायै नमः कर्णौ पूजयामि कमलायै नमः शिरः पूजयामि श्रीवरलक्ष्मीदेवतायै नमः सर्वाण्यांगानि पूजयामि इप्पुडु लक्ष्मी अष्टोत्तरम् ओम प्रकृत्यै नमः ओम विकृत्यै नमः ओम विद्याये नमः ओम सर्वभूतैत प्रदाय नमः ओम श्रद्धाये नमः ओम विभूत्यै नमः ओम विष्णुवक्षस्थलस्थितायै नमः प्रसन्नाक्षाय नमः नारायण समाश्रितायै नमः दारिद्र्यध्वंसिन्यै नमः सर्वोपद्रवारिण्यै नमः ओम नवदुर्गायै नमः ओम महाकाल्यै नमः ओम ब्रह्म विष्णुसेवात्मकायै नमः ओम त्रिकालज्ञान संपन्नाय नमः ओम भुवनेश्वर्यै नमः ओम वरलक्ष्मीदेवतायै नमः इति लक्ष्मी अष्टोत्तरशतनामावली संपूर्णं नानाविधपरिमलपत्रपुष्पाणि हरिद्रान् समर्पयामि कुंकुम समर्पयामि अक्षतान् समर्पयामि गंधं धारयामि इप्पुडु तोर पूज नेनु ओक तोरं रेडी चेसुकुन्नानु इलागा इप्पुडु तोर पूज नेनु चेस्तानु ओम कमलायै नमः प्रथम ग्रंथिं पूजयामि ओम रमायै नमः द्वितीय ग्रंथिं पूजयामि ओम लोकमात्रे नमः तृतीय ग्रंथिं पूजयामि ओम विश्वजनन्यै नमः चतुर्थ ग्रंथिं पूजयामि ओम महालक्ष्मीयै नमः पंचम ग्रंथिं पूजयामि ओम क्षीराब्धितनयायै नमः षष्ठम ग्रंथिं पूजयामि ओम विश्वसाक्षिण्यै नमः सप्तम ग्रंथिं पूजयामि ओम चंद्र सहोदर्यै नमः अष्टम ग्रंथिं पूजयामि ओम श्री वरलक्ष्मी देवतायै नमः नवम ग्रंथिं पूजयामि बध्नामि दक्षिण हस्ते नवसूत्रं शुभप्रदं पुत्र पौत्राभिवृद्ध्यं च मम सौभाग्यं देहि मे रमे श्लोकं चदुतू नेनु इप्पुडु तोरं कट्टुकुंटानु अम्मवारिदि इप्पुडु नेनु तोरं कट्टुकुन्नानु इप्पुडु वरलक्ष्मी व्रत कथ प्रारंभम సౌనకాది మహర్షులను ఉద్దేశించి సూతుడు ఇట్లు చెప్పుచున్నాడు మునులారా శ్రీలకు సౌభాగ్యదాయకమైన వ్రతమును ఒక దానిని శివుడు పార్వతికి తెలియచెప్పిన లోకోపకారమునకై దానిని మీకు వివరముగా వివరిస్తాను శ్రద్ధగా వినవలసిందన్నాడు పూర్వం శివుడు ఒకనాడు తన భస్మసింహాసనంపై కూర్చుని ఉండగా ఇంద్రాది ఇతర దిక్పాలకులు నారద మహర్షి స్తుతి స్తోత్రములతో పరమేశ్వరుని కీర్తిస్తున్నారు ఆ మహత్తర ఆనందంలో పార్వతీదేవి పరమేశ్వరుని ఉద్దేశించి నాదా స్త్రీలు సౌఖ్యములు పొంది పుత్రపౌత్రాభివృద్ధిగా తరించుటకు తగిన వ్రతమునకు దానిని ఆనతీయవలినని అడిగిన దందుక త్రినేత్రుడు మిక్కిలి ఆనందించిన వాడై దేవి నీవు కోరిన విధముగా స్త్రీలను ఉద్ధరించి వ్రతమొకటున్నది అదే వరలక్ష్మి వ్రతము దానిని విధి విధానము వివరిస్తాను విను శ్రావణ మాసములో పౌర్ణమికి ముందు వచ్చి శుక్రవారం నాడు ఈ వ్రతమును చేయవలను పరమేశ్వరుడు పార్వతీదేవికి చెప్పిన పార్వతీదేవా ఈ వరలక్ష్మి వ్రతమును ఆదిదేవతగా ఎవరిని చేసిరి ఈ వ్రతమును చేయవలసిన విధానమును తెలియచెప్పమని పార్వతి అడిగింది కాత్యాయని ఈ వ్రతము
వరలక్ష్మీరత్మ వివరంగా చెబుతాను, భక్తి శ్రద్ధలతో విను. పూర్వం మగధ దేశములో కుండినా అను అనబడు ఒక పట్టణం ఒకటి ఉండేది. ఆ పట్టణము బంగారు కుడ్యములతోను రమణీయంగా ఉండేది. ఆ పట్టణములో చారుమతి అనబడు ఒక బ్రాహ్మణ స్త్రీ ఉండేది. ఆమె మిగులు సుగుణవతి, భక్తి కలది, విధేయతలు కలది. ప్రతిరోజు ప్రాతకాలాన నిద్రలేచి భర్త పాదాలకు నమస్కరించుకుని ప్రాతకాల గృహ కృత్యాలు పూర్తి చేసుకుని అత్తామామలను సేవించుకొని మితముగా సంభాషించుతూ జీవిస్తుండేది. వరలక్ష్మీ వ్రతానికి ఆది దేవత అయిన వరలక్ష్మీదేవి ఒకనాటి రాత్రి సమయమున చారుమతికి కలలో సాక్షాత్కరించి, ఓ చారుమతి, నీ ఎంత అనుగ్రహం కలిగిందానను ఈ శ్రవణ పౌర్ణమి నాటికి ముందు వచ్చు శుక్రవారం నాడు నన్ను పూజింపు, నీవు కోరిన వరాలను కానుకలను ఇచ్చిందని చెప్పి అంతర్ధానమయ్యనట చారుమతికి వరలక్ష్మీదేవి కలలో సాక్షాత్కరించట. చారుమతి అత్యంత ఆనందమును పొంది, హే జనని, నీ కృపా కటాక్షములు కలిగిన వారు ధన్యులు. వారు సంపన్నులుగా విద్వాంసులుగా అయ్యదురు. ఓ పావని, నా పూర్వజన్మ సుకృతం వలన నీ పాదదర్శనం నాకు కలిగింది అని పరిపరి విధాల వరలక్ష్మీదేవిని స్తుతించి చారుమతి మేల్కొని అదంతా కలగా గుర్తించి తన కలను భర్తకు అత్తమామలకు తెలియచెప్పింది. వారు మిక్కిలు ఆనందించిన వారే చారుమతిని వరలక్ష్మి వ్రతం చేసుకోవలసిందని చెప్పారు. ఊర్లోని వంతులందరూ చారుమతి కలను విన్నవారే పౌర్ణమి ముందు రాబోయే వచ్చి శుక్రవారం కోసం ఎదురుచూస్తున్నారు. శ్రావణ శుక్రవారం రోజున చారుమతి గ్రామంలోని స్త్రీలు ఉదయాన్నే లేచి తలార స్నానం చేసి పట్టు వస్త్రాలు ధరించి అందరూ చారుమతి గృహానికి చేరుకున్నారు. ఆమె గృహములో మండపము ఏర్పరిచి ఆ మండపంపై బియ్యం పోసి పల్లవాలు, రావి, జువ్వి, మర్రి, మామిడి, ఉత్తరేణి మొదలగు పల్లవములచే కలసం ఏర్పాటు చేసుకుని వరలక్ష్మీదేవిని సంకల్ప విధులతో సర్వమంగళ మాంగళ్యే శివే సర్వార్థ సాధికే శరణ్యే త్రయంబకే దేవి నారాయణి నమోస్తుతే అని ఆహ్వానించి ప్రతిష్ఠించుకున్నారు. సాధ్యమైన వారు స్వర్ణ, రజిత, తామ్ర, మణ్మయ మూర్తులను ప్రతిష్ఠించుకోవచ్చు. అమ్మవారిని షోడశోపచారాలతో పూజించారు. భక్ష్య భోక్ష్యాలను నివేదించారు. 9 పోగుల తోరమును చేతికి కట్టుకున్నారు. ప్రదక్షిణ నమస్కారాలు చేశారు. మొదటి ప్రదక్షిణ చేయగానే కాళ్లకు అందీలు ఘల్లు ఘల్లుమని మురుగాయి. రెండవ ప్రదక్షిణం చేయగానే అస్తములకు నవరత్న ఖచ్చిత కంకణాల దగ్గర్ధాయమానంగా అయ్యాయి. మూడవ ప్రదక్షిణం చేయగా అందరూ సర్వాభరణ భూషితులయ్యారు. చారుమతి యొక్క వరలక్ష్మి వ్రతం ఫలితంగా ఇతర స్త్రీల యొక్క ఇళ్ళు ధన కనక వస్తు వాహనాలతో నిండిపోయాయి. ఆయా స్త్రీల ఇళ్ల నుండి గజ, తురగ, రథ వాహనాలు వచ్చి వారిని ఇళ్లకు తీసుకువెళ్ళాయి. వారంతా మార్గమధ్యములో చారుమతిని మిక్కిలి పొగుడుతూ ఆమెకు వరలక్ష్మి కలలో సాక్షాత్కరించి అనుగ్రహించగా ఆమె వరలక్ష్మి వ్రతంతో తామందరినీ మహద్భాగ్యవంతులను చేసినదని పొగిడిరి. వారంతా ప్రతి సంవత్సరము వరలక్ష్మి వ్రతం చేసి సకల సౌభాగ్యాలతో సిరి సంపదలు కలిగి సుఖజీవనము కడిపి అనంతరము ముక్తిని పొందారు. మునులారా, మహర్షులారా, ముముక్షువులారా, శివుడు పార్వతికి ఉపదేశించిన ఈ వరలక్ష్మి వ్రతాన్ని సవిస్తరముగా మీకు వివరించానన్నాడు సూత మహర్షి. ఈ కథ విన్నా, ఈ వ్రతం చేసినప్పుడు చూసినా సకల సౌభాగ్యాలు, సిరి సంపదలు, ఆయురారోగ్యాలు సిద్ధిస్తాయి. ఇదండి వరలక్ష్మి వ్రతం. ఇలా నేను పూజ చేసుకున్నాను. ఇప్పుడు అష్టోత్తరం పూజ, గణపతి పూజ, వ్రతము కథ, వరలక్ష్మి వ్రత కథ, షోడశోపచారాలు అన్నీ అయిపోయాయండి. ఇప్పుడు నేను అమ్మవారికి హారతిస్తాను. భాగ్యలక్ష్మీ రావమ్మా, భాగ్యలక్ష్మీ రావమ్మా, నీ చేసిన పూజలు గొనుమమ్మా, భాగ్యలక్ష్మీ రావమ్మా, కాలియందియలు ఘల్లు ఘల్లు మనగా, కంకణరవములు సంగీతము పాడగా, మేని కాంతులు చీకటులడపగా, మా గృహమే పావన మొనరింపగా, భాగ్యలక్ష్మీ రావమ్మా, తులలేని సిరులు ఇలలో నసగగా, కలకాలం సౌభాగ్యములిడగా, మేల నరించు సద్బుద్ధులు నిడగా, మా గృహమే పావనమునరింపగా, భాగ్యలక్ష్మీ రావమ్మా, నీ కోరిన కోరిక ఇడవమ్మా, భా
లక్ష్మీ రావమ్మా. ఇలాగండి అమ్మవారికి నేను హారతి ఇచ్చుకున్నాను. ఇదండి నా వరలక్ష్మి వ్రతం. ఐ హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. అందరికీ నమస్తే.